জাতর বিড়ি দেখছি, কেউ নাসি বিড়ি দেখছি, আকিজ বিড়ি দেখছি। তো আজকে আমরা একটা চাচার লগে মাতমু, চাচার নিজস্ব কোম্পানি, যে চাচার নামটা কিতা? আমার নাম হলো আদ্রিস আলী। তো এই যে বিড়ি মানষে কিতা হিসাবে চিনে আপনার এই বিড়ি একটা? জি? ওই যে ওটা আপনার নামে না নি? এটা নাম নাই আমার, এমনি চলে। বুঝছি। এই বিড়িটা এমনি কিতা ডাকইন? এটা হয় না কাগজর বিড়ি, সাদার বিড়ি। সাদা বিড়ি। কেউ আদ্রিস বিড়িও ডাকইন। না, সাদার বিড়ি। মিসকার, মিসকার। মিসকার। তো আপনি নিজে বানাইন একটা? জি, জি। তো কতদিন ধরে এই ব্যবসা কররা আপনি? এটা ব্যবসার বয়স হয়ে গেছে মনে হয় 40 বছর। 40 বছর ধরে আপনি কররা? জি। তো আপনার গেছ তনে সকলেও নিয়া খাইন নি? জি, জি, জি। তো আদ্রিস ভাই কইলে অনেকে চিনইন যে আদ্রিস ভাই বিড়ি একটা। জি, কইবা নি আপনি একটু? মানে কিতা হিসাবে চিনইন এই বিড়িটা? আদ্রিস কোম্পানি ডাকি আমরা। ও বিড়িরে? জি, জি। কিতার লাগি আদ্রিস কোম্পানি ডাকে? আদ্রিস কোম্পানি বিড়ি চলে হিসাবে ডাকি। আদ্রিসটা কে? আদ্রিস হও না, আদ্রিস মালিক। তো আদ্রিস ভাই কইলে সব আদ্রিস ভাই, আমিও আদ্রিস ভাই কই তাইলে। বুঝছি। বুঝছেন, আমিও আদ্রিস কোম্পানি বিড়ি খাই, আমি সদস্য। তো ফুতে ভাই ফুতে সকলে তারা হ্যাঁ, সবে খান, সবে খান। ফুতে ভাই ফুতে তারা আদ্রিস ভাই ডাকে। হ্যাঁ, আদ্রিস ভাই ডাকে। তো কোনো বাচ্চা হ্যাঁ, ফায়দা পাইছি, নাসি বিড়ি থেকে উন্নত আছে। বুঝছেন? নাসি বিড়ি থেকে উন্নত। তো এই চাচার গেছে আমরা কইমু, জিকাইমু যে ডেইলি এটা কত বান চলে? হ্যাঁ, এটা এক বান 10 টাকা। 10 টাকা, 50 বান চলে। ডেইলি 50 বান চলে। তো